พี่น้อง สวัสดีจ้า มื้อนี้แม่หมายอุดรบ่เห็นหน้าแล้วจ้า เป็นหยังติ พามาเบิ่งดอกไม้พี่น้อง ดอกไม้ป่า ดอกไม้ป่าจ้า เข้าฤดูกาลเก็บเห็ดพี่น้องเด้อ เพีย ออกเต็มเป็นระนาวไปพุ้นจ้าพี่น้องพุ้นน่ะ เข้าฤดูกาลเก็บเห็ดเก็บหยังเนาะพี่น้องเนาะ อันนี้ต้นบลูเบอร์รี่จ้า เพีย กีฬาก็มาจ้า พุ้นกีฬาแล่นวุ่นวุ่นวุ่นอยู่พุ้นพี่น้อง เขาบอกว่ายุงหลายมากเลยพี่น้อง มื้อนี้มันเป็นวันเสาร์จ้าพี่น้อง เพีย แม่หมายอุดรให้ถ่ายดอกไม้ให้เบิ่งเนาะ เพีย เต็มเลยพี่น้อง ดอกไม้ ดอกไม้ป่าพี่น้อง ประมาณนี้ล่ะจ้า เข้าไปเบิ่งเห็ดกันเนาะจ้า ว่าสิได้เห็ดบ่มื้อนี้เนาะ น้องแม่หมายอุดรก็มาพ้อแล้วเนาะจ้าเนาะ เห็ดบะโลนั่น เออ ลืมใส่ถุงมือจ้า บ่ห่างจากดอกไม้ที่แม่หมายอุดรถ่ายเบิ่งเมื่อกี้จ้า เก็บเห็ดบะโลนั่นพี่น้อง ดอกใหญ่ๆตันๆเลยพี่น้อง เดี๋ยว มีอีกดอกหนึ่งจ้าพี่น้อง ดอกนี้อยากแก่จักหน่อยเบิ่งทรงมึง จ้า เก็บ อุ้ย ขาตันๆเลยพี่น้อง เดี๋ยวแม่หมายอุดรจะใส่ถุงมือก่อน อู้ ดอกสนร่วงแล้วพี่น้อง ลมวีวี พยากรณ์อากาศฝนสิตกเลยจ้ามื้อนี้ สามดอกพี่น้อง นี่ดอกหนึ่งแม่หมายอุดรบ่รู้ว่าได้บ่ มื้อนี้ก็ตามมาจ้าพี่น้อง เก็บเห็ดโดยตรง เพราะวันเสาร์เนาะ บ่ได้เฮ็ดงานมื้อนี้ อู้ อันนี้กินจนแบบว่านั่นแล้วพี่น้องนี่ บ่ได้จ้า เอาเป็นเสื้ออยู่นี่เนาะ อันนี้แม่หมายอุดรมาพ้อเห็ดอีกชนิดหนึ่งจ้า อันนี้บ่รู้ว่าเห็ดหยัง อาจจะเป็นเห็ดดิน เห็ดหยังธรรมดานี่ก็ได้จ้า หรือมันเห็ดละโงกละงากก็บ่จัก บ่รู้จ้า อันนี้ คล้ายๆเห็ดละโงก มันจะมีรองเท้าจ้า มันคือดอกน้อยเด้อ ปกติมันดอกใหญ่ พี่น้อง นี่ดอกหนึ่งจ้า ดอกใหญ่ยักษ์อีหลีเด้อพี่น้อง บ่ดอกธรรมดาเด้นี่ เออ เนี่ยจ้า นี่ล่ะจ้าเนี่ย ย่างไกลอยู่เด้อจ้า จั่งสิมาพ้อดอกหนึ่งแต่ละดอกนี่ พี่น้อง นี่ดอกหนึ่งจ้า ดอกน้อยๆตะเอาะเลย อุ้ย พุ้นดอกหนึ่งจ้าพี่น้อง โอ้ย บ่แม่น ดอกหนึ่ง ตัดขาก่อนจ้า ตัดขาให้พี่ให้น้องเบิ่งนำเนาะ แม่หมายอุดรว่าแม่หมายอุดรเห็นเห็ดเผิ้งจ้าพุ้น ดอกน้อยๆหนึ่งพุ้น อาจจะแม่นเห็ดเผิ้งจ้านะ เดี๋ยวไปเบิ่งกันเนาะ อาจสิแม่นเห็ดเผิ้ง คิดว่านะ ขาหนีบจ้ะ อู้ย สะอ่อนเด้เนาะ พุ้นน่ะ ดอกน้อยๆ มันจัดก่อน เอ้า เอ้า เดี๋ยวมันมาทำอะไรตรงนั้นน่ะ น้อง เห็ดเผิ้งอีหลี บ่ไกลจากจีอัน ดอกน้อยๆตะเอาะเมื่อกี้นี่เนาะ เพียพี่น้อง เกิดแล้ว มาแล้วจ้า ได้เลย โชคดีเลยจ้า อ่อนๆตะเอาะเลยจ้านี่ ปิดไฟก่อนเนาะ กล้องสั่นอย่าว่าเด้อจ้าเด้อ ดีใจจ้า แม่หมายอุดรเหลียวมาเห็นพอดีเมื่อกี้นี่ ตัดขาให้พี่น้องเบิ่งเนาะ อุ้ย ใหม่ๆงามๆเลยจ้า อุ้ย ป่านี่มีเห็ดเผิ้งอีหลีเห็นบ่ หมู่แม่หมายอุดรลาวบอกจ้า เนี่ย ได้แล้ว ได้กินแล้วนะจ้า จุ๊บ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  พี่น้อง อันนี้มาโลนั่นจ้า มาโลนั่น อุ้ย ดอกน้อยๆนึงจ้านี่ นี่เอาไว้ซะเนาะ ดอกน้อยๆจ้า เห็ดนาแลพี่น้อง แม่หมายอุดรก็ลุ้นสุดๆเลย ว่ามันเห็ดอัน โอ้ย เฒ่าแล้วพี่น้อง เฒ่าแล้ว เฒ่าแล้วจ้า โดนกินจนว่าพอแฮงแล้ว ย่างมาไกลๆเห็นหัวเหลี่ยมม่วงๆ ว่าแม่นอันเห็ดเผิ้ง ขอโทษขออภัยเด้อจ้าพี่น้อง ดึงขึ้นมาให้เบิ่ง พี่น้อง เบิ่งดอกนี้ ใหญ่โพดโพเลยจ้า มาโลนั่น เห็ดเผิ้งหัวสีน้ำตาลเนาะจ้าเนาะ เพีย ใหญ่โพดโพอีหลีเลย อู้ เพีย เพียพี่น้องเบิ่ง ใหญ่คักอีหลีจ้า เมื่อกี้แม่หมายอุดรเห็นคนอัน เห็นคนมาเก็บเห็ดแล้วจ้าพี่น้อง มีคนมาเก็บเห็ดจ้า เขาเจ้าเก็บ โอ้ย เน่าซะเนาะนี่ เน่าจ้าพี่น้องเอ้ย ใหญ่ซื่อตัวนี้แหม เหี้ย เป็นเชื้อราแล้วจ้า ขาบ่ได้เลยพี่น้อง โอ้ย เน่าถิ่มพี่น้องเอ้ย เอาได้ส่ำนี้ก็เอาเนาะ พี่น้องต่อจ้า เพีย ดอกหนึ่งพี่น้อง ย่าง อุ้ย พุ้น จีมันจ้า ทั้งพุ้น ดอกน้อยๆ มัน เดี๋ยวแม่หมายอุดรสิเอาดอกนี้ก่อนจ้า พี่น้อง เดี๋ยวนะจ้า พี่น้องเห็นบ่จ้า มันนี่ มันอยู่ใต้ไม้ ประมาณนี้แหละจ้าพี่น้อง พุ้นดอก สองดอกจ้า เดี๋ยวแม่หมายอุดรสิไปเอาฝั่งพุ้นอีกพร้อม จีรา พี่น้อง บ่ห่างจากว่างหันจ้า บ่ห่างจากดอกบานๆ ว่างหันเพีย พี่น้องเบิ่ง อุ้ย ตุอุอยู่จ้า งามคักเนาะเพีย ขาใหญ่ๆ จ้า ต่อพี่น้องต่อ แม่หมายอุดรสิกลับจ้า อู้ พุ้นน่ะ เกิดขึ้นตะอ้อตะแอะอยู่ อาทิตย์หน้าคงจะมาพ้อกันอีกจ้า คงจะมาพ้อกันอีกป่านี่เนาะ หลายดอกพี่น้อง แม่หมายอุดรพ้อหลายดอกจ้า จีรา Geh weg damit เพีย พี่น้องเบิ่ง แม่หมายอุดรสิกองไว้นี่ก่อน อันนี้ดอกน้อยๆ มัน อุ้ย จะว่าเหยียบแล้วจ้ะนี่ อาทิตย์หน้าคงสิใหญ่จ้ะนี่ ดอกน้อยๆ มันบ่เอา พุ้นอีกดอกหนึ่งแม่หมายอุดรมาเลย เดี๋ยวมาอันจากทั้งพุ้นเห็นดอกนั่นนะจ้ะ พุ้น พี่น้องเห็นบ่จ้ะพุ้น แต่เฮาจะเอาดอกนี้ก่อนนะ อู้ พี่น้องเอ้ย งามๆ เลยจ้ะ ตะเอาะเลย เพีย เดี๋ยวเด้อ หมายอุดรหมุนป่าหมุนดงจ้ะ ไม่ดีดตาซะเนาะ เดี๋ยวพี่น้องเบิ่ง อุ้ยอุ้ย ดอกนี้หักซ้ำจ้ะ ดึงเอาเลยจ้ะพี่น้อง ประมาณนี้เนาะ อุ้ย ดอกน้อยๆ มันเพียพี่น้องเบิ่ง อาทิตย์หน้าจั่งสิมาเอาจ้ะนี่ ถ้าบ่มีคนมาพ้อก่อนเนาะ มีคนมาเก็บหลายเด้อพี่น้อง เดี๋ยวแม่หมายอุดรสิย่างไปทางพุ้นอีกจ้ะเนี่ย ไปเบิ่งทางพุ้นอีกจักหน่อย หามีสิถ่ายเบิ่งอีกนะจ้ะเนาะ ดอกหนึ่งจ้ะ บ่ไกลจากว่างหันละจ้ะ ดอกนี้นั่นกินแล้ว กุดจี่กินแล้วจ้ะ ย่อยสลายแล้ว ดอกหนึ่งพี่น้อง แม่หมายอุดรว่าแม่นอัน เห็ดเผิ้งหวานนะซั่น ได้บ่วุนี่ดอกนี้ก็ได้ เดี๋ยวไปเล็มเบิ่งเอาจ้ะ ตาลายพี่น้อง ตาลายมันยุ่ม พี่น้องเพีย อู้ ดอกนี้งามมากเลยจ้ะ งามงามพี่น้องเพีย โอ้ยโอ้ยโอ้ย ปีกายนี่มันบ่เกิดเนาะ เบิ่งแน่ หมาโลแน่นอิหยังมาใหญ่คักเนี่ย ปีก่อนพู้นแม่หมายอุดรพ้อแต่ดอกอัน ดอกน้อยๆ จ้ะ มื้อนี้โชคดีจ้ามา บ่ผิดหวังเลยพี่น้อง แม่หมายอุดรพักร้อนตุลาก็สิมาซุมื้อจ้า มาถ่ายคลิปให้พี่ให้น้องเบิ่งเนาะ เพื่อเห็ดเผิ้งหวานได้หลายจ้ะ มันต้องขี่จักรยานเข้ามาอีกเด้อพี่น้อง แม่หมายอุดรต้องอัน นั่งรถบูดมา อุ้ย นี่ได้ดอกหนึ่ง อยู่ใกล้กะต่านี่เลย อยู่ใกล้กะต่านี่จ้า อุ้ย งามจ้ะนี่ นี่งามงาม พี่น้อง ดอกนี่แฮงงามคักพี่น้องเอ้ย เพีย เห็ดตุปุอยู่ ใหญ่ๆ เลยจ้ะ ดอกใหญ่ๆ เด้นี่จ้ะพี่น้อง มันดอกน้อยๆ เด้นี่ อู้ ต่อจ้ะต่อ พี่น้อง มาโลนั่นดอกบักใหญ่เลยพี่น้องเพีย ป๊าด ขามันเพียพี่น้องเบิ่ง ใหญ่คักเนาะ ฝนมันตกชุบพี่น้อง จักหน่อยแฮงสิอันหลายจ้ะ จักหน่อยแฮงสิหลาย เพีย ดอกมันพี่น้อง ใหญ่ดีเนาะ จ้าพี่น้อง ดอกน้อยๆ หนึ่งเนาะ เนี่ย ปกติอยู่หม่องทางบ้านแม่หมายอุดร สิได้พ้อส่ำนี้จ้า มาไกลๆ พี่น้อง มาไกลๆ แบบบ่มีอินเทอร์เน็ตอยู่หม่องนี้ ดอกหนึ่งพี่น้อง มาไกลๆ แบบบ่มีอันอินเทอร์เน็ตจ้ะ ทางนี้ รถบูธก็บ่มี มารถส่วนตัวพี่น้อง ต้องมา อุ้ย อุ้ย เห็ดอันนั้นพุ้น ทางพุ้น จ้า ประมาณนี้เนาะพี่น้องเนาะ น้องว่ามันเบิดแล้ว แม่หมายอุดรมาเคลียร์เบิ่ง ยังอีกอยู่จ้านี่ น้อยๆ เลยจ้า อุ้ย ตัวนี้มีท่ากินจ้าพี่น้อง พุ้นเบิ่งเพิ่น นางซานั่น เพิ่นสิให้แกงใหม่ให้เพิ่นจ้าพี่น้องนี่ แล่นไปเก็บตัวบัดนี้พุ้น เห็นบ่ พี่น้องเบิ่งอันนี้ พ้ออีกแล้ว กำลังโผล่ดินเลย เพีย กำลังโผล่ดินเลยจ้า เพีย โอ้ย หมานจ้า หมาน มื้อนี้หมาน เดี๋ยวเด้อพี่น้องเด้อ นี่จ้า ตุ๊ปุเลย ว่าแม่หมายอุดรน่ะโลด ไข่ตุ๊ปุ มันอ้วน นี่จ้า อีกดอกหนึ่งพี่น้อง ตอนแรกว่าสิกลับเด้อจ้านี่ สิย่างออกมาเบิ่ง ย่างมาเบิ่งเรื่อยๆ ว่าซั่น นี่จ้า ดอกหนึ่งพี่น้อง อุ้ย ดอกนี้แฮงอ้วนๆ ตันๆ เลยพี่น้องเพีย ป๊าด มันโชคดีแม่หมายอุดร ถ้ามาอาทิตย์หน้าบ่ได้เลยเด้อจ้านี่ เถาถิ่ม แม่หมายอุดรสิย่างขึ้นไป อุ้ย หอมเห็ดพี่น้อง หอมเห็ด หอมขี้ดินจ้า ป่านี่มันมีเห็ดเผิ้งพี่น้อง เดี๋ยวเด้อ แม่หมายอุดรสิตัดขาเบิ่งนำกันจ้า อีหล่ากะถ่าให้แกงบอนให้อยู่นี่พี่น้อง จ้า กดอัดวิดีโอบ่ล่ะนะ ว่าหั่นบ่อัดวิดีโอ สี่ดอกจ้ามื้อนี้ โอ้ พอดี เอ้า มันก็เป็นกวงๆ สิพี่น้องเพีย แต่ดอกมันได้อยู่ ดอกมันได้อยู่พี่น้อง โอ้ย โชคดีเลยจ้ามื้อนี้ ตอนแรกเนี่ยเห็นบ่พี่น้อง เห็นบ่ เห็ดเผิ้ง อันเห็ดเผิ้งฤดูแหบมาจ้านี่ ตอนแรกแม่หมายอุดรอัน เห็ดอันดอกของหั่นเนาะ มันคล้ายๆ กันกับเนี่ย หัวสีน้ำตาลคือกันนี่จ้า เห็ดอันอิหยังเกาะ เห็ดหน้าแลน่ะ แม่หมายอุดรซิมเบิ่งเด้อจ้า เห็ดหน้าแลมันกินได้อยู่ มันพ้อน้อยๆ พี่น้อง เดี๋ยวถ่าให้ฝนตกชุกกว่านี้ก่อน มื้อนี้พยากรณ์อากาศก็ฝนตกพี่น้อง แต่ว่าบ่ทันได้ตกพี่น้อง เบิ่งแหน่ อุ้ย ตัดขาออกหลายโพดเนาะ ดอกนี้ ดอกนี้แหม เพีย จ้า ต่อพี่น้อง ต่อเนาะ ทางออกหม่องแม่หมายอุดรได้อันคลิปก่อนนั่นเนาะจ้ะเนาะ เห็ดเผิ้งอัน อุ้ย พุ้นดอกหนึ่งจ้า เห็ดเผิ้งหัวสีน้ำตาลน่ะจ้า อันนี้สงสัยสิเถาแล้ว เพียอีกดอกหนึ่งพี่น้อง อีกดอกหนึ่ง เดี๋ยวเด้อ เดี๋ยวเบิ่งดีๆ ก่อนจ้า เพียอีกดอกหนึ่ง ดอกน้อยๆ เลยจ้า เพีย ดอกน้อยๆ เลยเพีย ถ้ากินจ้า ถ้ากินไปเครื่องหนึ่ง มันอ่อนจ้ะนี่ ใช่ไหมนี่ มันอ่อนจ้ะ ถ้ากิน สองดอกจ้ะ สองดอกพี่น้อง มื้อนี้หมานพี่น้อง หมานจ้ะ หมาน พี่น้อง แม่หมายอุดรสิจบคลิปจ้า มักก็กดไลค์ กดแชร์ กดติดตามให้แม่หมายอุดรนำแหน่เด้อจ้าเด้อ มื้อนี้แม่หมายอุดรได้เห็ดเผิ้งหวานจ้ะ ห้าดอกกับดอกน้อยๆ มันเนาะ อันนี้ก็มาโลนึงจ้าพี่น้อง เครื่องกะต่าจ้า เป็นหยังก็ไปเบิ่งหน้าว่าติ ให้เบิ่งดอกไม้จ้าพี่น้อง ดอกไม้มันงามจ้า เพีย เบิ่งนะพี่น้อง พู้นยาวไปพุ้นเลยพี่น้อง พุ้นนะ พู้นยาวไปพุ้นเลย มักก็กดไลค์ กดแชร์ กดติดตามให้แม่หมายอุดรนำแหน่เด้อจ้า ขอบคุณหลายๆ เด้อจ้า สวัสดีจ้า